나무장작 배달 온 날. 화롯대에 쓸 나무를 대량 주문했어요. 트럭으로 배달이 온 날이에요. 얼마나 많은 양의 나무가 왔는지 확인해 봅니다. 배달해 주시는 분이 거침없이 뒤를 올리기 시작하더니 그냥 뚜껑을 열어버립니다. 나무가 떨어지네요. 우르르르. 이거를 이렇게 그냥 내려주고 갈 줄은 상상도 못했어요. 주문을 하면은 무슨 이렇게 단정하게 이렇게 갖다 줄 줄 알았는데 완전 이렇게 그냥 생으로 나무를 가져다가 부어주네요. 영수증? 바바이 바바이. 바바이 트럭 했어? 나무 냄새가 너무 좋다. 나무를 분리해가면서 옮기기 시작했는데 한 1시간 정도 걸린 것 같아요. 정리가 끝나고 고기를 굽기 위해 불을 피워보았어요. 솔로 스토브는 참 불이 잘 피워지는 것 같아요. 활활 타오르고 있습니다. 숯이 만들어질 때까지 조금 기다려야 해요. 한참 불을 피우니까 숯이 만들어져서 이제 고기를 구우면 되겠네요. 오늘은 솔로 스토브 위에 솥뚜껑을 올려보았습니다. 맛있겠다. 다 익었어요? 솥뚜껑 삼겹살. 사이즈가 맞춘 듯이 딱 맞네요. 야. 좋은 나무로 숯을 만드니까 더 예쁜 모양인 것 같아요. 다음에 또 만나요.